어디예요? 캠핑. 아, 캠핑. 그러니까 오늘이 완전 힐링이네. 운동하고 캠핑하고. 그렇죠. 그 서울에 보면 한강에 많이 텐트들 치고 네. 예, 그런 거 이렇게 지나가다가 보고 되게 부러워하고 그러더라고요. 아, 우리 여기다 这里 치면 되겠다. 哇，一股烤肉的味道。 응, 哦， 응. 대박. 이제 우리 저 여기다가 치면 여기다가 하면 될 것 같아. 아니. 아니야. 저 텐트를 여기다 치라고. 现在没有太阳，感受一下。대박. 아니 저기 봐봐 저 사람들처럼 텐트를 여기다 치라고. OK，我试一试啊。 캠핑을 처음 해보는 니 왜 저거 니知道吗?不知道。聪明。대박. 사실 저기 캠핑 때문에 사실 부부들이 많이 싸워요. 진짜 많이 싸워. 아 진짜로. 헤이 헤이. 아, 中国功夫，中国功夫，中国功夫。嘿嘿嘿嘿。 아이고 이거 하는 거 보니까 날 샜어. 네, 날 샜네요. 예. 아 빨리 치라고. 지금 어두워지면은 빨리 밥도 해 먹고 해야 되잖아. 等一下啊，我研究研究啊。韩国男人都会弄啊， 네. 한 건 나는 또 후회다. 那我不会输的，你放心好了。 텐트가 없지. 치기가 쉽지 않죠. 잘 모르는 사람은. 앞문, 뒷문 뭐 다 있어요. 그래가지고. 우리 집처럼 맞아요. 돼 있어가지고 더 정교해진 거. 差不多了。 我答应你，天亮以前让你住进去。 뜨기 전에 완성한다. 내일 아침 전까지는 많이 이렇게 다 오는데. 친다고? 어휴, 밤 됐어 벌써. 지금 밥도 해야 되고 이러는데. 아, 같이 해야죠. 사이즈가 좀 큰 텐트네요. 这个是门 하고 你看啊 쉽지 않을 것 같은데. 아! 난 좀 똑똑한 것 같아. 있어봐. 근데 확실히 여자분들이 도와주면 빨리 끝나요. 투자연이 더 잘하네. 확실히. 들라고! 알라다구, 아, 들라고! 알라구. 텐트 언니 쳐보셨어요? 나 처음 해보는 거. 처음 해보시는 거예요? 저도 처음 해보는 거. 아니 집안에 뭐 누구 하나만 잘하면 되지 뭐. 오케이. OK，我会了，我会了。你别动，我自己来。老婆，难再干这种事情。 추자 씨가 다 했는데 이제 와서. 예. 대박. 예. 耶什么耶？还没做完。 땀 흘린 거 봐. 누가 봐도 혼자 한 거 같아. 아, 배고픈데. 我这个是吃那个那边。 눈을 안 마주치네요, 눈을. 진짜 힘들어요. 나만 믿어. 나만 믿어? 나만 믿어. 되게 힘들어 보이는데. 왜 먹을 건데 파를 저걸 저렇게 많이 샀어? 이거 서로 잘하는 분이 하면 되는 거예요. 예. 뭐 한 명 가만히 있고 막 이러면 이제 그때 아. 하는 거야. 아, 불 피우는 거 쉽지 않아요. 지난번에 강경준 실패했거든요. 예, 실패했죠. 거기다 됐어. 됐어. 아, 멋있다. 저거 저도 다 처음 해본 거예요. 어떻게 조립해야 될지 몰라가지고. 마누라, 되게 늦게 온다 근데. 되게 늦게 와. 이렇게 다 씻고 이렇게 보다가 온 거 아니에요? 但我不管你了，你自己弄啊。매운탕 나 남자. 내가 다 하게. 나만 믿어. 나만 믿어. 오, 요리를 좀 하시나 봐요. 요리 못해요. 우리 그 시아버님이 요리 잘하시죠. 아 요리 엄청 잘해. 만두 엄청 잘 만들었잖아요, 그때. 예.
아니 너는 저거 하라고. 너는 저거 하라고. 나 남자. 나 남자. 추재현 씨가 하셔야겠는데요. 나가 다 하게. 나만 믿어. 날 샜어. 저건 벌써 날 샜어. 저 제일 간단한 건데 저게. 이제 이러면 이제 둘이서 다시 나누는 거지 캠핑. 너리야. 네. 저 열고 이제 불 붙여야죠. 최딩마. 나 남자. 나가 다 하게. 이든. 가스 다 빠지는 거 아니야? 중국의 션이라고 하기에는 좀 무리가 있다. 기본적으로 우리 저 몰라요. 아직 멀었습니다. 아니, 백 티에. 야, 땀 아주 바가지로 흘렸구나. 그지? 밑에 것도 없어. 아, 네. 네. 왜? 아, 오늘따라 이렇게 오블리 왜 이렇게 불쌍해 보이지? 오늘 화면 되게 공평하네. 아까는 내가 조금 찌질해 보였고. 왜? 我们喝鱼汤吧，今天晚上不吃那个了。 안 돼. 뭔가 제대로 못 낀 거지. 我 저거. 擦擦看， 오블리 얼굴에 물 뿌린 거 아니죠? 저 됐다, 딴 거. 됐다. 난리 났구나 아주 얼굴에 그냥 뒤집을 거 아주. 근데 이 사람이 나. 예, 이 사람이 나. 주자연이 훨씬 낫네. 那男仔，那男仔， 일부러 그렇게 되려도 되는 상황이 아니었는데 만지기만 하면 우효강 씨가 만지기만 하면 뭔가 안 정말 되고 신기하게 저렇게 일부러 설정한 것처럼 지금 면이 안 쓰는 건데요. 지금 자존심이 상해가지고 사람이 저런 게 아, 붙었다. 그렇네요. 아, 무가 아주 예, 맛있죠. 너무 막 쑤셔 넣는데요. 생선. 这是我自己做。 우와, 마늘을 왜 이렇게 많이. 뭐 몸에는 좋을 것 너무 같은데. 크게 넣는 거 아니에요, 지금? 아니 저기다가 저 해서 안 고춧가루하고 자르고 넣고 맨 마지막에 저 조미료 한번 쓰면 돼. 맛은 없어 이거 내가 보니까 맛있어 보이진 않아. 색깔은 좋아 보이는데. 아우 야 저거 맛있어. 아, 그럼 뭐 좋아 보이네. 숯불이에요? 하고 요로 차부돌러. 오. 대박. 대박. 근데 야외에선 또 저런 게 맛있니까. 이제 겨우 좀 먹는다. 마누라, 너 없이 못 살아. 못 살아. 나 없이 못 살아. 그러니까 어떡할 거야. 한유. 못 불리고 뭐고 남자가 텐트도 하나 못 치고 이제 망신살 뻗치게 생겼어. 밥 먹을 때는 되게 기분이 좋아져요, 오블리가. 네. 아유. 와, 이제 앉는 거예요? 네. 第一次你给我做汤呢。 아니, 뭐 좋은 재료 많이 들어갔으니까 맛있겠죠. 아? 아? 그냥 맵기만 하는 거예요. 그냥 생선 우린물이야. 아? 맛있어. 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 진짜? 아니 거짓말. 아, 거짓말. 뭐가 먼저 있어? 간이 안 맛있어 비려. 이거 아무 맛도. 아, 물 맛이구나. 그러면 오히려 나야 뭐 좀 넣으면 돼. 아. 본인은 좋아하네요. 问一下，뭐? 뭐? 问一下， 뭐? 뭐? 问一下。
대박. OK 哦，我第一次做鱼汤。 와 빨리, 빨리. 진짜 맛있겠다. 아 진짜 맛있더라고. 아 이것만 먹어도 되겠는데 뭐. 한우 好吃吗? 맛있어? 你高原， 우블리도 보니까 자기가 끓였지만 매운탕을 많이 먹지는 않겠네.今天那个这个我们自己做饭呐，烤的牛肉怎么样？我挺满意的。你自己挺满意是吧？不是它好吃不好吃，过程。有意思啊。我们俩谈恋爱到结婚，第一次，对第一次。所以特别感谢这个节目。我们这个录节目之后呢，你觉得我有变化吗？有，其实我觉得你更爱我，为什么？因为你看到这个节目的时候，你就会特别想我，都爱我啊，爱你。撒浪嘿，都爱我啊。爱你。撒浪嘿。 투자연 아주 눈에서 꿀 떨어지게. 힘들어. 그럼 다시는 캠핑 안 하려고.